터키 토스카나의 숨은 진주 파묵칼레. 여러분 파묵칼레에 대해 들어보셨나요? 터키 서부에 자리 잡은 파묵칼레는 화이트 파라다이스, 연화의 성에 불리며 유네스코 세계문화유산에 등재된 천연의 향이자 관광명소입니다. 이곳의 가장 큰 특징은 테라스 모양의 석회암 계단인데요. 약 400피트의 높이에서 길게 뻗어 내려오는 뜨거운 온천수가 퀴즈를 쌓아가는 것인데, 화산활동에 의해 수년 동안 결정화된 석회암이 물과 함께 층층이 쌓여 화이트 계단 모양의 구조가 형성되었다고 하네요. 파묵칼레의 눈부신 백색 테라스는 온천수에 함유된 칼슘과 미네랄이 풍부하고 불의 온도는 일반적으로 36도에서 38도. 와, 온천하기 딱 좋은 온도네요. 아따 뜨뜻하고 좋은 거. 와, 말이 필요 없네요. 미네랄이 풍부한 온천수가 피부에 좋은 거 다들 알고 계시죠? 이게 바로 매년 세계 각지에서 관광객들에게 사랑받고 있는 이유. 참고로 파묵칼레를 방문하는데 가장 좋은 시기는 낮 기온이 20도 이상이 되는 경우가 많은 봄 3월부터 5월과 가을 9월부터 11월이라고 하니 꼭 가보셔서 자연이 만들어낸 절경을 감상해보세요.